ރައީސް ޔާމީންގެ އަމިއްލަފުޅު އެކައުންޓަށް 1 މިލިއަން ޑޮލަރު ޖަމާކުރިކަން އަދި ނޭނގޭ ކަމަށް އޭސީސީން ބުނެފި. ޤައުމުތަކުން ކަންކަން ރަނގަޅުކުރުމަށް ބުނުމަކީ މި ޤައުމުގެ މިނިވަންކަން ނަގާލުން ނޫންކަމަށް ޑޮކްޓަރ މުސްތަފާ ލުތުފީ ވިދާޅުވެއްޖެ. އުތުރުގެ ބައެއް ރަށްރަށަށް އުދައަރާ ގެއްލުން ވެއްޖެ. އަނބިމީހާއަށް ޖިންސީ އަނިޔާކުރި މީހާގެ ބަންދު އަނެއްކާވެސް އިތުރު 7 ދުވަހަށް އިތުރުކޮށްފި. ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ބާރުތައް ކަނޑުވާލުމަށް އުމަރު ނަސީރު މަސައްކަތް ކުރައްވާކަމަށް ހުސްނުއްސުއޫދު ވިދާޅުވެއްޖެ.